자, 현재 태풍이 지나고 있는 일본 규슈에 엄청난 폭풍우가 쏟아져 피해가 속출하고 있다는 소식입니다. 일부 지역에는 일주일 넘는 동안에 800mm에 가까운 비가 내렸는데 태풍이 느리게 움직이면서 장시간 비를 뿌렸기 때문이라고 합니다. 일본 피해 상황 배주환 기자가 전해드리겠습니다. 시간당 49mm의 폭풍우가 쏟아진 일본 가고시마현. 도로 표지판은 쓰러져 나뒹굴고 건물 유리창 곳곳이 깨졌습니다. 비닐하우스는 모조리 찢겨 나갔고 무르익은 벼들도 힘없이 쓰러졌습니다. 태풍 카누는 구마모토와 미야자키 등 규슈 전역에도 많은 비를 뿌렸습니다. 오이타현 사이키시에는 어제 저녁 시간당 63mm의 폭우가 쏟아졌고 가고시마현 소호시에도 시간당 57mm의 비가 내렸습니다. 이 때문에 대부분의 도로가 침수되거나 흙더미가 도로와 승용차를 덮치면서 차량 통행이 큰 차질을 빚고 있고 비닐하우스는 물론 논과 밭이 빗물에 잠겨 어디가 논인지 어디가 강인지 분간이 어려운 상태입니다. 현재까지 9명이 다쳐 병원으로 옮겨졌고 일부 주택이 파손되거나 유리창이 깨지는 등 피해가 속출하고 있습니다. 일본 언론들은 약 68만 가구 133만 명 이상의 주민들에게 대피 명령이 떨어졌다고 보도했습니다. 高齢者のために避難してくださいというのが防災放送だったんですけども、その時にお食事してたのね、だけども本当にこれはもう私も行かなくちゃと思って急いで 순간 풍속이 초속 40m가 넘는 강풍에 전봇대가 넘어지거나 전기줄이 끊어지면서 수만 가구의 전력 공급이 중단됐습니다. 또 항공기 400여 편과 선박 철도 등 운행이 중단되면서 가고시마 일대엔 식료품이 바닥났고 휘발유 공급도 제한돼 기름을 채우려는 차량들이 주유소마다 장사진을 이루는 등 상황이 악화되고 있습니다. 78년 전 원자폭탄이 떨어졌던 나가사키에선 대규모 추모식이 열릴 예정이었으나 태풍 피해가 잇따르면서 실내 행사로 조용히 마무리되기도 했습니다. MBC 뉴스 배주환입니다.